140 కోట్ల భారతీయుల గెలుపు బరువు, 140 కోట్ల భారతీయుల బరువు బరువు ఆ పురస్కారం. అంత పురస్కారానికి ఇచ్చిన ఆ పాటకు నేను నన్ను రాష్ట్రాన్ని వినియోగించుకున్నందుకు కీరవాణి గారికి, రాజుగారి గారికి మనస్ఫూర్తిగా ధన్యవాదాలు తెలియజేసుకుంటూ ఆ పాటలోని కొన్ని పంక్తులు మీకు బాగా వినిపిస్తాను. పొగంటకు దుమ్ములో పొగేరమ్మ జాతరలో పోతరాజు కింది చెప్పులేసుకొని కన్నసాము వేసినట్టు మట్టి చెట్టు నీళ్ళలో కుట్ర కొనుకు కూడినట్టు ఎర్రదొండ గట్టలో ఎత్తదొక్కు కలిగినట్టు నా పాట సుడు నాటు వీరనాటు నాటు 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 పచ్చిన కలాల పిచ్చనాటు నాటు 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 పిచ్చు కత్తిలాగా గుండె నదిపోయేలా చెవులు సిల్లు పడేలాగా తీసు ఏడు సిటిక చేసేలా గొడ్డాను సాగినట్టు కాలు సింధు దొక్కేలా కుమ్మారో వేగినట్టు ఒళ్ళు సెలవు పట్టేలా నా పాట చూడు